리프팅되는 7,900원짜리 뷰티 디바이스? 아니 보통 뷰티 디바이스 가격은 10만원대 이상으로 후덜덜한데 알리 직구 뷰티템으로 핫한 7,000원대 디바이스가 있어 바로 가져왔습니다. 누가 쓰던 건지 뜯어져서 왔고 7,000원인데 뭘 바라냐. 플라스틱 장난감 같은데 오 불 들어와요. 오 기능도 많아. 진짜 효과가 있는지 당장 써볼게요. 저는 이 모드로 써볼게요. 오 따뜻해. 여길 잡고 피부에 대면 진동이 되는데 세게 조절도 가능하고 와 가성비 미쳤는데요. 기분 탓인가? 좀 갸름으신 것 같은데? 제가 일주일 정도 써본 후 찐 후기 올려볼게요. 왠지 좋을 것 같은 기분? 궁금하면 구독 꾹 구독하고 꿀팁 받자.